여러분의 고민을 말끔하게 해결해줄 고민 해결 전문 아이돌 전국구를 소개합니다. 박수 주세요. 안녕하세요. 저희는 본격 고민 해결 아이돌 전국구. 안녕하세요. 전국구입니다. 오늘부터 저희 전국구가 여러분들의 고민을 노래로 해결해드립니다. 사연 들려주세요. 이 영자예요. 네, 복학생 남자친구를 둔 여학생의 사연인데요. 복학한 제 남친이 옷을 너무 촌스럽게 입어서 고민이에요. 얼마나 그 촌스럽냐면요, 저번에 그 남자친구 가족사진을 봤는데 아버지가 두 명인 줄 알았어요. 저를 위해서 그 복학한 남자친구 패션이 마음에 안 드는 여자들을 위한 노래 불러주세요. 네, 저희가 바로 들려드리도록 하겠습니다. 예쁘게 들어주세요. 예쁘게 들어주세요. 남친 티셔츠 맘에 안 드니 그래도 다행인 줄 알아. 반팔이 겹칩지 않잖아. 복학생 남친 가방이 맘에 안 드니 그래도 다행인 줄 알아. 망치가 막 매거보다 낫잖아. 복학생 남친 머리 맘에 안 드나요? 그래도 다행인 줄 아세요. 맥가이버 머리보다 낫잖아. 남친 신발이 맘에 안 드나요? 그래도 다행인 줄 아세요. 샌들 신은 거보다 낫잖아. 가만히 듣고 보니 다 내 스타일. 멋있기만 하고만 내 스타일. 그렇게만 하니까 멋없지. 지금부터 잘 들어. 내가 진정한 복학생 알려준다. 반팔만 겹쳐 입으니 멋이 없지. 야상까지 입어줘야 쿠션의 완성. 망치 가방만 허리에 매니 멋이 없지. 무릎까지 내려줘야 쿠션의 완성. 샌들만 신으니 멋이 없지. 양말까지 신어줘야 쿠션의 완성. 맥가이버 머리만 하니 멋이 없지. 포인트 염색을 해줘야 쿠션의 완성. 그리고 가장 중요한 건 후배들을 혼낼 때 꼭 이렇게 혼내야 해. 자, 주모. 니들이 아직 어려서 모르나 본데 우리 땐 상상도 못했다. 이런 멘트 날려줘야 복학생의 고민거리를 말끔하게 해결해드릴 저는 이광섭이고요. 이영자요. 네, 반갑습니다. 자, 오늘 고민사연 어떤 게 들어왔나요, 영재씨? 예, 오늘의 그 사연은요. 네. 남자친구 정장 패션이 너무 촌스러워서 고민이에요. 아, 얼마나 그 촌스럽냐면요. 네네. 한 번은 그 정장 입고 친구 결혼식 사회를 보러 갔는데, 네, 안내원이 주례 선생님인지 알고 단상에 올리더라고요. 아이고야. 저를 위해 남자친구 정장 패션이 마음에 안 드는, 네, 여자들을 위한 노래 불러주세요. 알겠습니다. 정말 고민거리인데요. 자, 이 고민거리, 남자친구 정장 패션이 마음에 안 드는 이 고민을 말끔히 해결해줄 아이돌 소개하도록 하겠습니다. 전국구 박수 주세요. 전국에 계신 여러분 안녕하세요. 저 전국구 왔습니다. 남친이 선유 가방 들어 맘에 안 드니 그래도 다행인 줄 알아. 이수 가방 든 거보다 낫잖냐. 남친이 정장 바지 패션 맘에 안 드니 그래도 다행인 줄 알아. 하얼 바지 입은 거보다 낫잖냐. 남친 머리가 맘에 안 드나요? 그래도 다행인 줄 아세요. 쟤를 떡지하지 않잖냐. 남친 셔츠가 맘에 안 드나요? 그래도 다행인 줄 아세요. 폴라의 금목걸이가 낫잖아. 가만히
일단 내 스타일 멋있기만 하고만 내 스타일 그렇게만 하니까 멋없지 지금도 잘 들어 내가 진정한 멋을 알려준다 이수 가방만 들고 다니니 멋이 없지 겨드랑이에 끼우고 다녀야 패션의 완성 항아리 바지만 입으니까 멋이 없지 명품 벨트를 티나게 차줘야 패션의 완성 셀로 덮칠만 하니까 멋이 없지 올백머리를 해줘야 패션의 완성 목폴라에 금목걸이만 하니 멋이 없지 실크 셔츠를 같이 입어야 패션의 완성 이 모든 걸 다 갖췄으면 색소폰을 준비해 널 위해 준비했어 웃는 거야? 바보 이런 멘트 날려줘야 통장의 감사합니다. 자, 저희 헬스장에 오늘 사연이 하나 도착했는데요. 자, 사연 소개해 주시죠. 이 영자예요. 오늘 그 사연요. 남자친구 헬스장 패션이 너무 촌스러워서 고민이에요. 얼마나 그 촌스럽냐면요. 한 번은 그 런닝머신 위에서 뛰고 있는 모습을 봤는데 이봉주인 줄 알았어요. 아하, 이봉주. 저를 위해서 그 남자친구 헬스장 패션이 마음에 들지 않는 여자친구들 위한 노래 불러주세요. 알겠습니다. 남자친구 헬스장 패션이 마음에 안 드는 고민 말끔하게 해결해 줄 아이돌 소개합니다. 전국구 박수 주세요. 전국에 계신 여러분 안녕하세요. 저희 전국구가 왔습니다. 헬스장 갑이 맘에 안 드니 그래도 다행인 줄 알아 목자가 끼가 보자 낫잖냐 남친의 헬스 신발 패션 맘에 안 드니 그래도 다행인 줄 알아 성장염을 올려시진 않잖아 남친 티셔츠 맘에 안 드나요 그래도 다행인 줄 아세요 아빠 난 입질 않잖아 남친 헬스 바지 맘에 안 드나요 그래도 다행인 줄 아세요 쫄바지 입질은 않잖아 가만히 듣고 보니 다 내 스타일 멋있기만 하고만 내 스타일 그렇게만 하니까 멋없지 지금도 잘 들어 내가 진정한 헬스를 알려준다 목장갑만 끼니까 멋이 없지 반장갑으로 껴줘야 헬스의 완성 성장약만 올려 신으니 멋이 없지 동그랗게 말아줘야 헬스의 완성 아빠 러닝만 입으니 멋이 없지 물을 마시면 적셔줘야 헬스의 완성 쫄바지만 입으니까 멋이 없지 엉덩이로 먹어줘야 헬스의 완성 이 모든 걸 다 갖췄으면 거울 속에 비친 내 모습을 사진에 담아 운동을 시작한 지 2개월째 내 근육들이 서서히 반응하기 시작했다 조금만 더 버텨줘 몸아 이런 멘트 날려줘야 헬스의 완성